มาแน่เจ้า กิ๋นแก๋งหน่อ แก๋งหน่อไม้นะเจ้า นี่ก็ต้มแล้วเนาะเจ้า ต้มหน่อก็ต๋ำพริกใส่เรียบร้อยแล้วเจ้า นี่จะมาใส่เห็ดนะเจ้า มีเห็ดฟาง เห็ดอะหยังก็เปิ้นฮ้องเห็ดหูหนูนะเจ้า เห็ดโละละ ตี้บ้านจะฮ้องเห็ดโละละนะเจ้าเนาะ ใส่เห็ดไป แล้วก็จะใส่ เพราะฉะนั้น ใส่เห็ดเข้าไป ใส่เห็ดก่อนนะเนาะเจ้า ใส่ปลาร้าเอา ใส่เห็ดแล้วก็ใส่ปลาร้า เป๋นปลาร้าเหมือนกั๋นเนาะเจ้า ภาคเหนือก็กิ๋นเหมือนกั๋นนะเจ้า แก๋งหน่อไม้ต้องใส่ปลาร้านะเจ้า จะเข้มข้นเนาะเจ้า แก๋งหน่อตวยกั๋นนะเจ้า หน่อลำๆ นะเจ้า วันนี้ เห็นฮ้อนๆ นะเจ้า เอาสักกำเนาะเจ้า เดี๋ยวจะใส่น้ำผักจะนางกับผักนะเจ้า อันนี้จะเป๋นน้ำผักจะนางนะเจ้า นี่จะผักย่านาง น้ำผักย่านางเนาะเจ้า นี่เข้มข้นแหมหน้อยนึ่งนะเจ้าเนาะ น้ำผักจะนางนะเจ้า อันนี้ก็ปั่นเอาเนาะเจ้า นี่จ้ะ น้ำมันจะเข้มข้นแบบนี้เนาะเจ้า น้ำผักจะนางเนาะจ้ะ เดี๋ยวมันสุกก็จะใส่ผักไปแหมหน้อยนะเจ้า ตี้บ้านต่างจังหวัดก็จะเป๋นเห็ดดินเนาะเจ้า เห็ดดิน เห็ดดินตี้ไปหาต๋ามป่าเนาะ จะเป๋นเห็ดเขียง เห็ดแดง เห็ดแดง เห็ดดำเนาะ เห็ดเขียวอะหยังเนาะเจ้า แต่อันนี้จะเป๋นเห็ดซื้อตลาดเนาะ เห็ดเป๋นเฉพาะเนาะเจ้า จะเป๋นเห็ดหูหนู เห็ดฟางนะเจ้า เนาะ ขอบคุณทุกการรับชมนะเจ้า เดี๋ยวรอสักกำ ถ้าน้ำเดือดก่อนเนาะเจ้า เดี๋ยวจะใส่ผักละไปนะเจ้า เพิ่มความอร่อย เพิ่มความหอมนะเจ้า นี่จะเป๋นหม่าน้อยนะเจ้า ใส่หม่าน้อยลงไป หม่าน้อยก็หวานนะเจ้า ใส่หม่าน้อยแล้วนะเจ้า ใส่หม่าน้อยลงไป หม่าน้อยก็จะหวานเนาะเจ้า หม่าน้อยแล้วก็จะใส่ผักนะเจ้า อันนี้จะเป๋นผักละเนาะเจ้า ผักละหอมหอม เป๋นผักละ ผักแคนะเจ้า แก๋งหน่อไม้เนาะเจ้า เป๋นผักแค บ่ได้ไปเก็บเตื้อ เดี๋ยวแป๊บนึ่ง ใส่สุดท้ายเนาะเจ้า เด้อ แก๋งหน่อไม้ฮ้อนๆ จ้ะ ใส่ผักละ ผักแค ใส่เห็ดเนาะ ใส่หม่าน้อยนะเจ้า น่าทานก่อเจ้าเปื้อนๆ แก๋งหน่อไม้ แซ่บขนาดเด้อเจ้า เนาะ นี่น้ำเข้มข้นก่อเจ้า ลำแต๊ๆ เน่อเจ้า มากิ๋นแก๋งหน่อไม้ตวยกั๋นนะเจ้า เปื้อนๆ เห็ดไข่ อันนี้จะเป๋นเห็ดฟางนะเจ้า ขอบคุณทุกการรับชมนะเจ้า สวัสดีเจ้า